హాయ్ ఫ్రెండ్స్, ఏంటి చేస్తున్నావు? କ'ଣ କରୁଛ? నేను కూర్చున్నాను. ମୁଁ ବସିଛି. ఏంటి చేస్తున్నావు? କ'ଣ କରୁଛ? నేను కూర్చున్నాను. ମୁଁ ବସିଛି. ఏమైంది? କ'ଣ ହେଲା? ఏమైంది? କ'ଣ ହେଲା? ఏమీ లేదు. କିଛି ନାହିଁ. ఏమీ లేదు. କିଛି ନାହିଁ. నేను వెళ్తాడు. ମୁଁ ଯିବି. నేను వెళ్తాడు. ମୁଁ ଯିବି. నా ఇష్టం. ମୋ ଇଚ୍ଛା. నా ఇష్టం. ମୋ ଇଚ୍ଛା. టీ తాగుతారా? ଚା ପିଇବ. టీ తాగుతారా? ଚା ପିଇବ. అన్నం తిన్నావా? ଭାତ ଖାଇଲ. అన్నం తిన్నావా? ଭାତ ଖାଇଲ. నీరు తాగుతారా? ପାଣି ପିଇବ. నీరు తాగుతారా? ପାଣି ପିଇବ. కోపంగా ఉన్నారా? రాగిଛ କି? కోపంగా ఉన్నారా? రాగిଛ କି? నా పెన్ ఏది? ମୋ పెన్ ନାହିଁ. నా పెన్ ఏది? ମୋ పెన్ ନାହିଁ. నాకు తెలియదు. నాకు తెలియదు. ମୁଁ ଜାଣିନି. నాకు తెలియదు. ମୁଁ ଜାଣିନି. నిద్ర రావట్లేదా? నిద్ర లాగుని. నిద్ర రావట్లేదా? నిద్ర లాగుని. నేను వంట చేస్తున్నాను. ମୁଁ ରାନ୍ଧୁଛି. నేను వంట చేస్తున్నాను. ମୁଁ ରାନ୍ଧୁଛି. మీరు తిన్నారా? ତୁମେ ଖାଇଲ. మీరు తిన్నారా? ତୁମେ ଖାଇଲ. నేను టీవీ చూస్తున్నాను. ମୁଁ టీవీ ଦେଖୁଛି. నేను టీవీ చూస్తున్నాను. ମୁଁ టీవీ ଦେଖୁଛି. ଫ୍ରେଣ୍ଡସ୍, ଆଇ ହୋପ୍ এই ଭିଡ଼ିଓଟି ଆପଣ କିଛି ହେଲ୍ପ କରିବ। ଯଦି ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଲା ତେବେ ଭିଡ଼ିଓଟିକୁ ଲାଇକ୍ କରନ୍ତୁ। ଆପଣଙ୍କ ଫ୍ରେଣ୍ଡ ସର୍କଲ୍ ମଧ୍ୟରେ ସେୟାର କରନ୍ତୁ। ସାଥିରେ ଯଦି କିଏ ନୂଆ ଆସୁଛନ୍ତି ଭିଡ଼ିଓଟିକୁ ସପୋର୍ଟ କରନ୍ତୁ ଆଉ ସବସ୍କ୍ରାଇବ୍ କରିନିଅନ୍ତୁ।